大家好，呢期視頻專門介紹教藝嘅藝術在各處客家話及其他漢語方言嘅讀音。藝嘅韻母主要分為五大類型，包括 I、A、E、R、W。放三個客家話讀 A， 包括外人話在內嘅多數客家話讀音同普通話嘅 I。漢語方言嘅第二大讀音就係 I， 全國各地大範圍分布，但係在部分城市人嘅漢語方言冇讀 I 韻，比如漢語方言地圖貼中嘅山東全省20幾個調查點，只有一個讀 I 韻，有兩個人是讀 E 介音嘅 EI， 部分人是讀E 介音嘅 EA， 分布山東省各地，部分人是讀E 介音嘅另外一個韻母，以圖所示，主要分布在中部、南部及西部。與山東省相鄰嘅河南省嘅4個縣市也有山東嘅E 介音嘅第兩個韻母。而山東河南交界嘅安徽省內也有一個縣市，也係 E 韻。而山東交界嘅江蘇境內有兩個縣市，也係 E 韻。廣浙地區上海嘅五方言幾乎都係 R 韻。以廣州話為代表嘅部分一方言讀 I， 另一部分一方言主要係讀 I。閩南方言讀音比較複雜，以泉州廈門為主嘅係 W， 漳州部分人士讀音係另外一種，潮汕地區又係另外一種，以圖所示。除了 I 韻分布最廣之外，排在第二嘅分布就係 A 類型。客家話中嘅大部輔料豐順劍橋嘅詞屬於呢種類型，閩西嘅上杭、甘南地區嘅多個縣市也屬於呢種類型，讀 A。甘南嘅另一部分縣市讀 I 韻。粵西歸南部分縣市嘅客家話屬於 A 類型。A 在漢語方言地圖貼中嘅分布十分廣泛，從福建嘅閩東、閩西北至雲南省，包括昆明市在內，都有呢個類型嘅韻母。同係西南地區嘅四川、重慶、老貴州沒有 A 韻嘅分布。湖南、湖北、廣西非客家話嘅其他漢語方言也有人士讀 A 韻。江蘇及安徽讀 A 韻嘅人士數量也十分多，幾乎呢兩個省嘅中部、北部嘅人士都讀 A 韻。西北地區嘅甘肅、寧夏及陝西都有十分多嘅人士讀 A 韻，包括四川市、蘭州市、銀川市、山西、河北、河南也有少量嘅人士讀 A 韻，其中山西3個、河北8個、河南3個。河南省有一個縣市與安徽省交界，安徽嘅 A 韻嘅人士數量係21個之多。甘肅、寧夏冇 I 韻，陝西嘅 I 韻係主流，分布於全境。湖北、河南、河北、山西絕大部分嘅人士都係 I 韻。相對來講，南方地區嘅贛方言、湘方言、客家方言讀 I 韻嘅人士特別多。其為粵方言，廣州話係 I， 閩方言只有極少數嘅人士讀 I 韻，山東係 E 介音嘅 EI 佔多數，只有一個人士讀 I 韻，靠近河南省地界。五方言區幾乎沒有人士讀 I 韻，江蘇省包括廣泛官話在內嘅北方官話區都沒有人士讀 I 韻，潮汕地區嘅閩方言讀 Y 韻，冇同於福建省嘅閩方言。閩南地區有11個人士讀
會潤。福建境內有9個方言調查點讀會潤，其中2個係客家話，包括武平桃溪鄉、閩溪貴陽鄉。最後總結一下，會除了讀會潤分布最廣之外，第二大類型係會，主要分布在江蘇安徽西北地區客家話嘅部分人士、閩東、閩中、閩西北嘅閩方言，少部分省方言，少部分嘅贛方言。會係淮河富潤，山東大部分人士係斜詞戶嘅粵，閩南地區有12個人士係合河富潤嘅粵。高矮嘅矮，高啲嘅啲，在普通話係2個唔同嘅音，但係在外人客家話係相同嘅。韻母都係I、D、讀到聲母嘅大，廣東講客家話I、D 韻母都係 A、D 讀地I、讀零聲母嘅 A。好啊，呢期視頻主要介紹嘅係會數嘅各類讀音在各地方言方言嘅地理分布格局。多謝大家嘅觀看，下期視頻再見。